많이 훤히 들여다 보이는 빌딩입니다. 우리가 알던 빌딩과는 조금 다른 모습이죠? 사방이 똑같은 빨간 벽돌 이미지에 피라미드식 지붕 한가운데 굴뚝이 있습니다. 입구나 출구는 보이지 않고 오직 2개의 큰 창문이 있는데 2개의 창문 모두 벽돌로 막혀 있습니다. 단단해야 할 벽돌 건물은 가볍고 연약해 보입니다. 사진인지 조각인지 평면인지 입체인지 모두 맞고 모두 틀리기도 한 이 건물의 정체는 대체 무엇일까요? 짧은 시간 안에 완성되는 사진과 오랜 시간을 들여야 완성되는 조각은 서로 섞이기 어려운 장르입니다. 외국에서 사진을, 한국에서 조각을 공부한 고명근 작가님은 서로 다른 2 장르를 섞어 사진 조각이라는 새로운 장르를 만들어내셨고 이후로 많은 예술가들에게 영향을 주었습니다. 작품 빌딩 37은 미국에서 사진을 공부하던 시절 보았던 전혀 다른 2가지 건물을 합쳐서 만든 이미지 조각으로 건물 모습이 서울과 달라 신선했던 작가님의 기억을 담았습니다. 서로 다르다는 것, 어쩌면 새로운 무언가가 탄생할 수 있는 기회가 될지도 모르겠네요. 여러분들도 서로 다른 것들을 섞어서 새로운 것을 만들어 보세요. 어쩌면 여러분이 최초의 개척자가 될지도 모르니까요.